조명 한번 켜줘 봐봐. 어때? 그냥 먹어야지. 훈연도 안 되나? 훈연 느낌도 아니야? 불이 좀 더 와야 한 되는데. 2시간 정도 하면 2시간? 따뜻해지. 아, 이거 호일에 이거- 넣어서 여기 넣어놓고 너무 따먹어야 돼요. 너무 무거워. 호일 호일이 없는 느낌이야. 아, 눈 매워. 눈만 매워. 이거 맛있어야 될 텐데. 맛있어야 될 텐데 눈만 매운 거 아닌가 모르겠네. 옥수수 먹어보겠다고. 이거는 고양이 줘도 되지 않나? 맛없죠. 불이 좀 있어. 맛있어. 맛이 없어서 그래? 고양이 생각하는 거. 맞는데 아까 사람 뭐 먹기도 주고 부족한데 싶었는데. 지금. 고양이 멀리 가. 우리 20명이고 이거 8개밖에 없단 말이야. 떡 익는. 나 탄 느낌 좋아. 타야지 맛있단 말이야, 살짝. 근데 이렇게 너무 심하게 무겁네. 점점 기울어지는 것 점점 무거워, 자꾸. 따뜻하긴 해요? 따뜻하긴 해? 아까보다 그냥 별로 먹어. 맛없어. 그냥 아예. 아까 나 먹어봤는데. 쓴맛은 안 나. 이거 진짜 버터만 있으면 진짜 맛있는데. 같아. 여기 되게 전문적인 느낌이네, 여기. 우와, 스프링 좀 날아간다. 팝콘 되는 거 아니야? 팝콘 좋아. 영화. 우리 영화 보면서 이거 먹으면 되겠다. 팝콘으로 만듭시다. 프라이팬에 갖고 오자. 팝콘 아니고 진짜 콘. 아 웃겨. 훈연 해봐야 돼, 내가. 훈연. 하나 먹을까? 조심해요. 뜨거워요. 안 뜨거워요? 하나도 안 뜨거워. 오히려 차갑게 해요. 에이. 이거 냉장고에 있던 거 꺼내서. 근데 약간 탄 향은 난다, 훈연. 그냥 먹자. 냄새 나는. 차갑네, 진짜. 어쩜 이렇게 오래됐는데 차가울 수가 있지? 괜찮아요. 지금 딱 움직이면 안 될 것 같아가지고. 들어온다. 좋아, 좋아. 좋아, 이거다. 직화구이. 콩 직화구이. 좋아. 대박. 불쇼 느낌이야. 먹어볼까? 뜨거워요. 뜨거워. 응, 살짝 뜨거워. 뜨거워야 맛있어. 살짝 익혔다. 좋아. 손가락 아파. 그러니까 너 장갑 줄까? 장갑 드려요? 너 생일자 장갑 줄까? 장갑 필요하면 얘기해요. 하나 더 있어요. 장갑 어디서 이렇게 자꾸 나와 장갑이? 좀 맛있는 좀 타니까 맛있다. 좋다. 좀 타니까 훨 낫다. 야, 팝콘. 진짜 팝콘 만들어 볼까? 아 뜨거. 오, 불 세다. 진짜 세다. 한증맛 같네. 와. 오 익는데? 익는 게 맛있어. 익으니까 맛있어. 색깔 이상한데요? 근데 또